자격증 공부 책이랑 또 다른 자격증 공부 책을 구매를 했는데 요즘 새학기잖아요. 그래서 배송이 좀 늦게 와서 오늘 도착을 했어요. 제가 응시할 시험 중에 VMD라는 자격증 시험이 있는데 그 시험 공부를 위한 책이 이 책이거든요. 두께는 이 정도라 그렇게 안 두껍고 이 책은 옵션에 분철하기가 있는 걸 저는 처음 봤어요. 예스24에서 주문을 했고 3,000원을 추가하면 이렇게 스프링 분철을 해준다고 되어 있었어요. 하나는 포토샵, 하나는 일러스트 이렇게 나눠서 작업을 하고 배송을 해주신 것 같습니다. 주중에는 운전면허 학원에 갈 계획이 있답니다. 저 생각 같은 거 없습니다, 형님. 없으니까 그냥 이렇게 막 감정대로 행동하는 거야. 그치? 다시 마시면 안 돼. 제가 최초 공개라는 거를 오늘 처음 써봤는데 2명이 봤거든요. 2명이 봤는데 저 제외하고 2명인 것 같아요. 최대 3명까지 들어왔었어요. 나중에 몇 분이 도와주시게 될지 모르겠지만 한 달에 한 번 정도는 이렇게 최초 공개를 걸어서 같이 영상을 보는 시간을 남기는 것도 되게 의미 있을 것 같아요. 일단 오늘은 이렇게 끝났고 저는 이제 진짜 오늘 저녁에 해야 되는 일들이랑 주문해야 되는 것들 주문하고 그렇게 시간을 보내도록 하겠습니다. 네. 후크하세요.
종료되었습니다. 원하시는 기능을 선택해 주세요. 좋아. 치즈는 밥이 뜨거우니까 안에 넣으면 금방 녹을 것 같아요. 진짜 감사히 잘 먹겠습니다. 제육볶음 맛이 나요. 그거에 대해서 지금 발표를 하기로 했어요. 그래서
미션까지 할까? 그 외에도 엄청 많은 데가 있잖아. 대만지 완전 괜찮아. 서울에 여기 적은 거는 사장님이랑 사장님, 이사님, 실장님, 뭐 과장님 이렇게 해서 총 몇 명 업무를 약간 분할을 하고 그래서 전체적으로 이런 일을 하는 회사이다. 패턴 너비가 제대로 그 주문한 만큼 나왔는지 이런 거고 색감도 나왔는지 만약에 여기서 확인. 오늘도 알바가 일정상 취소가 돼서 조금 여유가 생겼어요. 방금 집에서 도착했는데 엄마가 내려올 때 양파랑 감자랑 그리고 청양고추까지 다 이렇게 조금씩 싸주셔가지고 편하게 할 수 있을 것 같아서 너무 좋고 그리고 얼음틀도 하나 받아왔습니다. 어제는 학교 끝나고 운전면허도 등록을 했어요. 그래서 이런 운전면허 교육과정 안내문을 받았습니다. 진짜 바쁠 것 같긴 하지만 괜찮아요. 그냥 재미있을 것 같아요. 완전 초반이니까 일정 갈 때마다 카메라에 조금씩 또 담아보려고 해요.